好长的人龙啊！Arif 进去问。来ticket đây。好 No ticket。 ，No ticket。票卖完了 ，outside。outside。OK， 真的是去买黄牛票，现在。让 Arif 他们一家人上车，对我来说是很重要。No ticket， 然后他连外面的黄牛票也买不到，那怎么办？怎么回去？我是林明伦，我来到孟加拉，这是我的列车人生。孟加拉的穆斯林超过1亿5千万人，是全球第4大穆斯林人口最多的国家。经过1个月的斋戒和反省，穆斯林要迎来开斋节。他们会在开斋节回家，跟家人分享战胜诱惑、坚定信仰的喜悦。大日子要回家，是阿里夫和弟弟心心念念的。阿里夫3年没回去了，今年他下决心要带宝宝回家。এবার চেষ্টা করব যে কিছু না হয় লোন করে হলেও যাওয়ার চেষ্টা করব বাবা মার সাথে ঈদ করা।然而，孟加拉的极端贫困人口今年预计会多出300万人，一天生活费不到新元2块7毛7，要买车票回家谈何容易？我现在乘搭的是孟加拉打卡的第1条都市地铁。那这条地铁呢，通车的3年。那我记得我第一次来到孟加拉是大概11年前。我最记得这就是他们的交通情况，他们的交通真的是非常非常的拥挤。我当外景主持人，跑遍世界各地30年，得过国际电视奖的最佳男主持人奖，演戏也得过最佳男配角奖。可是接下来要做的事还是第一次。这一趟来到孟加拉呢，是要跟着孟加拉人一起去乘搭他们传统的火车，然后回到他们的家乡，一起去过开斋节。说真的，我确实是有一点担心。最主要担心的还是安全的问题啦，因为当人多的时候，人挤人，这个是一个随时都很有可能会发生意外的一种情况。再加上我们听不懂他们的语言，所以周遭发生什么事情，你真的是来不及反应。铁路局在开斋节之前的7天推出10班次的返乡列车，座位就增加3万5千个。不过要坐火车回家，一天大概就有10万人。返乡列车的票在公开发售的第2天就销售一空了。他那个口哨的声音很响，好刺耳。怎么样？哦呀，在上面。有人想坐霸王车回家。
他们直接就是用哨子的声音想要把他赶走，但我觉得这个是不可能的事情。你们吹吧，你们爱怎么吹怎么吹，我就躲在这上面，不管你啊。你看他死命的吹，死命的吹，可是他上面那个人根本管都不管他，根本都不理睬他。哇，越来越多人了。Oh, they will punch you. Oh, really? Wow. Oh, careful, careful. 哦，要很小心哦。2024年这段时期发生18起火车相关的意外，造成24人死亡，21人受伤，其中就有人从火车上摔下来，所以铁路局就想办法拦阻。那道桥呢，以前是没有围栏的，听说就是那些乘客呢就会站在那边等，那等好像是假装是在看风景，然后车子开始缓缓一动的时候，他们就从上面跳下来。回家要付出的代价不应该是生命。铁路局不让乘客随意走上轨道或绕行到列车的另一侧，那他们爬上车顶的机会就会少一点。不过说真的，我还是很希望会有机会能够上车顶看一看。当然是在车子没有行走的情况底下，就上个车顶看一下，会是一个怎么样的感觉？听说这里的火车班次也不像在那些大火车站那么多，然后火车停留的时间会比较长。特加昂站在达卡市中心，规模小，保安相对松懈，有些人选择来这里爬车顶。We wait train, huh? Yeah? You going? Are you going anywhere? Yeah? 就是语言不通。刚刚在等车的时候呢，我就遇到这位小兄弟，那他就告诉我说他是没有车票的，但是他今天一定要回家。OK, come, you show me how to do it. Yeah, yeah. 我向来喜欢登高这样的一种冒险。哎，爬上来这里呢，真的是挺可怕的，蛮高的，而且我觉得一定是很危险。现在车子是没有动的情况底下，但是如果车子在动呢，摇摇晃晃，真的是会非常危险。我只是上来这里快快的体验一下，我马上就要下去了。火车停留的时间比一般的还要长一点点。Okay, no problem. Let go, let go. 如果在别的车站，可能它很快，我没有时间，也没有机会下来，我就得坐到另外一个站才有机会下车了。Okay. Thank you, thank you. 大家急着要回家，我就刚好相反，曾经想要离家，越快越好，去追求一个看似不可能的梦。自己要从事演艺的工作，就离开了新加坡，去了香港。我记得那一年19岁，我就收拾好行李，买了飞机票。我只是问了爸爸一句：我可不可以去？今天晚上跟他说，第二天早上一早我就离开了。以前我跟我爸爸的关系很差。我在我爸爸的家里面，我就必须得是一个怎么样的儿子？
而我觉得我的叛逆就是我不能够成为你要我成为的那个人。那个时候啦，在他嘴里，我永远是一个你有什么屁用啊？你什么屁都不是，就那种。他以前都是用这种辱骂的方式，所以我才下定决心要闯出自己的一个春天，闯出自己的一个事业。我那个时候是刚刚当完兵不久，去了香港，就是为了要追求自己的梦想，从事演艺的工作。也曾经试过，真的是喝水啃面包的那种日子。没有钱买衣橱，也没有钱买书桌，所以我就自己去五金店买了木板啊，买了一些铁架子啊，自己搭建出来。那个时候年轻啊，不会想这么多，你就是有工你就开，有老板看中你，你就乖乖听话，对吗？尽可能去闯出自己的一个事业。在外闯荡，谁不想衣锦还乡？回家要风风光光，没钱还真是有点难。这些都是新钞票，因为呢，开斋节到的时候，他们就要把这个要给红包嘛，所以他们这边就是换钞票的地方。哇哦，你看这新钞，哇，有新钞的味道。他们是在做生意，所以不可能是1比1的兑换，而是用旧的1000打卡，只能换取400打卡，也就是说他们赚600哎，60%，这很多钱哦。回家样样都要钱，没钱的就会跳上火车顶，坐霸王车回家。我来到污染严重的皮革加工区哈扎里巴，找一个打算逃票还要爬上火车顶的年轻人。很呛，还加上一种膻味。Are you okay? You need mask? No. 加工皮革用的化学剂和污水进入哈扎里巴的土地、水源和空气，所使用的3价铬很可能会被氧化成毒性高的致癌物6价铬，大家却都不以为意。你看，现在都没有人在工作，那是因为呢，开斋节马上就要到了，所以他们已经放假了。嗨。阿瑞 ，Hello。阿里夫和弟弟妹妹在晒牛皮，今年要怎么回去还没做出决定。How are you? Good to see you. 这个是牛皮吗？你可以教我怎么做吗？我也想试试看。哦，就用这个，不是用铁锤，然后就这样子钉。这个牛皮还蛮厚的，所以敲的时候还得要用一点力。你看它敲好像很简单哦。OK， 所以它的目的就是要把这个牛皮撑开。哦，你不要把手放那边，你会给我敲到的。哇，这50多岁的老骨头不能像阿里夫一样12个小时蹲着。阿里夫22岁，以这个方式来养家10多年了。他说他背痛。
গার্মেন্টসে চাকরি করলে 15,000 টাকা মাসে বেতন, মানে 20,000 টাকা বেশি উপরে পাওয়া যায়। কথা হলো ওই টাকাতে থাকে না, পোষায় না।晒皮革每个星期领薪水，比一个月领一次薪水的成衣厂更适合，因为他们时不时就要还债。阿里夫的弟弟阿迪14、15岁，和哥哥姐姐一起出货，他们有债务要还，跟我去香港打拼的心态相似，是没有退路的。你很懂事啊，那对于你自己的未来，你有什么打算？ আমার ভবিষ্যৎ, আমি এখানে কাজ করতেছি আমার ভাইয়ের সাথে। দেশে আমার মা বাবা আছে, সেখানে অনেক জায়গা জমি কিনে ভবিষ্যৎ করব।认识他们3兄弟妹，第一个印象就是非常的刻苦耐劳的那一种，就跟我那个时候是有一点类似的。不管3721，反正有工作好好的做，就是这样子，尽量的去表现自己。 三兄弟妹想拼到最后1分钟，看能不能凑到钱去买火车票。নো, এই টাকা দিয়ে হইব না, সংসারে চলবো না। এই জায়গায় বাসা ভাড়া, রুম ভাড়া আছে অনেক। ট্রেনের টিকিটে নাইলেও 1,000-1,500 টাকা।不够钱，那怎么办呢？下一步你会怎么做？ এটা হয়তো কারো কাছে, ফ্রেন্ডের কাছে ধার করে নিয়ে যাওয়া লাগবো।阿里夫3年前返乡庆祝开斋节后，就没有钱再回去。通常他只买票给弟弟回家。对穷，我有一点点的体会。我们家的生意曾陷入困境。苦的时候就自己能想办法挨过去咯。他们是一天没有公开，可能后天就会饿死的情况。不能相提并论。2兄弟的负担比我的还重。This is a housing. Come here. Wait, baby. Oh, hello, hello. Oh, this is your baby boy. How many months? Huh? Hey, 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 hey. Hey, hey. Oh. 哦，你看，他们就一家人，就是住在这个屋子里面，看上去真的是非常非常的简单哦。Four of you, stay here. You, Atik, your wife and baby. Yes. Here. 啊，来，来。阿里夫跟老婆是相亲认识的，有宝宝之后，2人才买了一点点非必需品的东西，家里没有什么多余的物品。 每个月64新元的房租水电，差不多是收入的40%。担心家乡父母没有钱，得给他们寄生活费。মাস শেষে থাকে বাইরে পাড়ে 2,000, এরকম 2,000, 3,000। আমার বউ আছে, বাচ্চা আছে, ব্রাদার আছে, সিস্টার আছে, বাবা মা আছে, নিজে আছে, বয় আছে। এদের কষ্ট তো দেখতে নেই, কর্ম করতে হইব, খাইতে হইব, নিজের জীবন বাঁচাইতে হইব তো। 我相信努力可以改变命运。15岁考试不及格嘛，我就辍学了。我爸爸妈妈他们从来都没有想到，哇，他竟然会跑去当主持人。那个时候我连中文字都不会看，我还是靠着撰稿写字，然后一个字一个字念给我听。但我后来学会一句话，叫命不由人。 我所看到的11年前的孟加拉跟现在的孟加拉，真的改变并不是很大，所以我相信，可能 Arif 的孩子或许会有机会受教育，但是他继承他父业的机会更大，所以是很心酸的，几乎可以说是没有一个很明亮的一个前途。哎呀，你就会 觉得很无奈啊。
1862年开始行驶的孟加拉铁路服务，全线里程3093公里，有489个火车站。卡马拉普尔火车站几十年来被人喊着要拆要搬，却始终一动不动。它是达卡市最大最繁忙的铁路枢纽，每天行驶117班次的列车，至少有11万人天天从这里出发，开斋节人数会翻1倍。1968年完工的火车站被民众反映过月台设计不好、犯罪率高、街友多、搬运人员服务差，这些都已经改善了。火车站的站长认为，遵守规矩，人人就能平安回家。So this platform 2. প্ল্যাটফর্ম 1, 2, 3, 4, 5, 6, 7 যেই যাত্রী যেই ট্রেনে অবস্থান করবেন, যেই ট্রেনে যাবেন সেই ট্রেনটি কোন প্ল্যাটফর্মে আছেন তার ডিসপ্লেতে দেখে সেখানে অপেক্ষা করেন। ট্রেন আসার সাথে সাথে তারা ট্রেনে উঠে পড়েন। ঈদ উপলক্ষে সবাই বাচ্চা কাচ্চা নিয়ে, ছোট বাচ্চা কাচ্চা নিয়ে সবাই মানে খুব আনন্দ নিয়ে বাড়িতে যাওয়ার জন্য নদীর আগে অপেক্ষা করছে।站长阿拉姆吉尔连续10年都无法在开斋节请假回家，他老家在达卡170公里以南。Hello， 哇，他一下子要听这么多个电话，又有对讲机，又有一大堆。其实他工作真的是很复杂，而且呢，压力我相信也很大。যখন সিগন্যালিং সিস্টেম কার্যকর থাকে না, ম্যানুয়ালি আমাদের পয়েন্ট বানানো হয়, ম্যানুয়ালি আমাদের পেপার লাইন ক্লিয়ার দিয়ে গাড়ি চালানো হয়, সেই ক্ষেত্রে দুর্ঘটনাগুলি বেশি ঘটেছে। এই সিস্টেমে হ্যালো আসসালামু আলাইকুম।哎呀，哇！所以他现在带我下轨道这边呢，就是去检查一些他们的这个系统。阿拉姆吉尔发现转折系统有小故障，主要是润滑剂不足。他联络工程人员，马上处理。2022年，一名46岁的转折员在2个月台之间工作，不幸被火车碾过身亡。这种意外在交通高峰期更容易发生。阿拉姆吉尔事事小心。铁路局安排人手，在比较大的火车站阻止乘客爬上车顶。不过，还是有人会找机会用很少甚至不用钱的方式回家。But I thought you have people to chase them away. During the Eid occasion, heavy passenger rush, we are not control the passenger. 真想大声喝阻，要孩子们注意安全。太危险！哎，这是班长的电话。下班之后，站长需要好好休息。他一个人住员工宿舍。বাবু কোথায়? বাবু ঘুমাচ্ছে। ওরা দেখাও তো, একটু দেখাও। বাবা টাটা টাটা বাবা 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 টাটা টাটা।他常年在外工作，都是为了家，可是却又不能够回家跟家人在一起。你看他那种矛盾吗？我如果不是出国，就是忙着拍戏，所以我跟我太太都会错过我们的结婚纪念日。孩子逐渐长大，有的时候我发觉沟通上面会有一点问题，好像他们没有办法理解这个爸爸到底心里在想的是什么。
年节前气氛浓厚，很多礼物要买，但是钱不够。我现在呢跟阿瑞还有阿 Tik， 我们3个人 OK 要去买年货。阿瑞 ，Are you happy? Yes. You like this? Yeah? 600 টাকা 600 টাকা taka. Too much? 300 দেবো। My friend. 350. 350 for my friend. Yeah? No? 好，我们去别家店看看。啊，这个大红色啊，给老人家可能会很好。380。啊 He said 350 ？He said 350. 350 OK？ 我平时买东西是没有讨价还价，但是今天为了阿瑞，我会尽我的能力去帮他讨价还价，旁边的人也有帮他。有钱买礼物是子女向父母证明自己有能力。我年轻时也有这种强烈的企图心。我只是希望能够好好的表现自己，让爸爸妈妈觉得我是一个有用的人。因为从小到大，我就是听到你是没有用的，你是笨孩子，你是不听话，你是懒惰，所以我一直都很希望能够得到他们的认可。今天我要跟阿瑞他们一家人啊回家过开斋节。今天的人潮呢将会是比之前来的多很多。据我所知，阿瑞他还没有买到火车票。阿里夫带着妻儿、弟弟阿迪和妹妹一家人。Hello. So you gotta buy your tickets, yeah? Let's go. 好长的人龙啊！你看，好多人啊！买 ticket নাই ভাই好 ，No more, No ticket. no ticket outside. Outside. 去到外面找不到卖黄牛票的，又回来找工作人员。No? OK, wait. 我看这个时候我要叫我们的制作单位的人出来。我的 fixer 来。Sanjaya, come. What can we do now? Do you have any idea? I think there are some guys I mean railway staff members who are giving ticket on at the gate 他是一个很有办法的人，他认识的人多。心情就是七上八下，因为现在距离火车出发的时间，也就是最后的半个小时。কোন প্ল্যাটফর্মে ভাই好 You got it? You are good. We got the ticket. Now we have no time. Go get the bags and then bring family. Okay, come. 原来铁路局会在必要的时候贩售一些非常规的车票给乘客。Okay, which platform are we going? Platform 5. 你看车顶真的是有人爬上去了，但是我们带着这些孩子不可能爬上去的。我们要快点了，因为这趟火车就是马上就要开了。No, but you have to wait for the people behind. You can't just go. 走了 Come.
Hello sir, thank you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 。那车长他本身是有一个休息室，就是在他驾驶室的后面一个小小的一个空间，就求他把位置卖给我们。耶！火车开动喽，我们终于出发了。看，我们所有的 Arif 的一家人，还有我们的工作人员，嗨，啊，你看，中，辛苦啦！今天9个小时，我们就是要在一个这么狭窄的一个空间里面度过。这一趟拉莫尼特快车衔接达卡和孟加拉北部边界。快车从卡马拉普尔出发，预计行驶9小时之后会抵达盖班达。阿里夫一家人的老家在那儿。开完这趟火车，在原路跟随火车回达卡。车长巴斯鲁就可以回家庆祝开斋节了。耶！我告诉你啊，我现在真的是非常非常荣幸，因为这是我生平第一次在火车的车长室里面。那么现在我们即将要过一道桥，这个桥呢，差不多是2个月前才通车。这是孟加拉最长的一条火车桥。 1.8 kilometer, maximum speed 70 kilo. This is very upgrade. 哦。很多人都赶回家要过开斋节，而你呢还在开工。对于这个，你有什么感想？ এবং এটা আবেগ কোনো অনুভূতি আমার হাতের উপর নির্ভর করছে হাজারো মানুষের স্বপ্ন অনুভূতি এবং প্রতিমধ্যে যেতে যাত্রীদের মুখের হাসি ছোটদের উচ্ছ্বাস এবং স্টেশনে আদার্স স্টেশনে যাত্রীদের কোলাহল আমাকে অনুপ্রেরণা দেয় 车厢跟车厢之间，只要是有空间，都会有人坐在那边。啊，这是机械房，机械房的旁边，这边，啊，你看，都有人在里面。这个房间呢是他们做祷告的。哇，好了，现在我们到另外一个房间了。这个房间呢是有冷气的。 这里就当然舒服很多，你们看一看。Hello, how are you? I'm fine. How are you? Yeah, I'm good. I'm from Singapore. Oh, Nice to meet you. So are you going home for it? yeah. Yeah. Can I just take a quick look at your bunk? Yeah. 啊，看一看他们的卧室。How long is your journey to go home? 7 hours. 7 hours. Oh, that's good. That's good. 他就1年回去2趟。 不像阿迪他们就要花好几年工作挣回来的钱，才有足够钱买票回家。命运，人人各不相同。阿里夫的贫困像轨道一样，将他送入了黑暗。今年制作组为一家人付了车票钱，协助他们回家。 回家的过程，说真的，不简单。对家人的责任有轻有重，都得尽力去承受。我们每个人都在努力着为自己的家付出贡献。有的比较轻松，有的要付出很多很多很多，就好像 Arif 一样，他要扛他自己的家。 他还要扛他爸爸妈妈，还要帮助他的弟弟。每一次想家是在车里长途跋涉、翻山越岭到另外一个地方。那孩子们呢，对不对？总是会担心家里，孩子过得好不好。所以我现在只能够学着放下了。 阔别3年，阿里夫终于回到了家乡盖班达。
对远在268公里以外的打卡，心中早无感受。Okay. Very happy. Huh? Very happy. Very happy. Yes. I'm also very happy for you. 我们终于到 Arif 的家乡了啦。哎呦，带金条回家。My papa. Your papa? Yeah. Oh, hello. 终于把 Arif 他们一家人呢送到他爸爸身边了，送回家了。所以我今天的任务呢也算是成功了。那你们看看后面，这么多人来欢迎 Arif 啊，全村的人都来了。你就先回去休息，我们明天再见。OK? See you tomorrow. 好。其实我跟 Arif 还有阿迪啊是属于同一类人，我们是乡村长大的人。爸爸妈妈他们做生意嘛，所以就把我扔给奶奶，所以我奶奶住在三巴旺，靠近海边的那个地方。我是一个脱缰的野马，是一个管不住的孩子。上幼儿园第一天，我就把坐在我前面的那个女孩的头发剪掉了，所以可想而知，我跟我爸爸的关系就是因为经常碰到这样的事情，所以他经常就会用藤鞭、用木棍、用皮带、用各种各样，甚至高尔夫球杆来教训我。今天是开斋节，除了代表斋戒月结束，穆斯林也在这一天对彼此表达感恩和宽恕。村子里大家好像都认识。小的时候绝对是缺乏父爱，我就是希望能够做一个称职的爸爸，尽量让孩子自己去学习成长。我在旁边作为一个父亲，就是尽量的去扶持他们，尽量的去正面影响。因为天灾不少，盖班达生活不好过。乡亲们10个当中有3个去外地打工。2013年，阿里夫的爸爸带着妻儿到达卡晒皮革。新冠疫情之后，老夫妻自己回来，只留下子女在打卡。Hello。今天一大早呢 ，Arif 就和他的家人一起到回教堂做礼拜。那这个仪式之后，开斋节就正式开始。那我现在就到他们家去做客。Come, let's go. Yeah, yeah. Come on. Yes. 好多人跟着我们啊 ，Arif， 你是大明星。Yes. Yes. 我们去到哪儿，他们就跟到哪儿。你要煮给全村人吃，我告诉你。Your good friend. CJ brother. Good. 他就一路走，就一路跟我介绍他的倾盆汽油 river 哦 so can go and swim 哦 সামনে রিভার yeah mango vanilla牛。我这个乡村长大的孩子都觉得到家了。Your house Yeah. 哇，这就是他的家哎。Hello。你妈的。
Your mother? Yeah. Oh, hello. Hello. Thank you. Yes. She's cooking lunch. Wow. You love Mama cooking? Yes. Mama cooking best. Best. In the world. 阿迪肚子饿了，叫妈妈先给他吃的。那可是大节日才舍得花钱买的肉品。吃到妈妈亲手煮的饭，对他来说，我相信是意义非凡。这也让我联想到我年轻的时候都要做一些什么贺岁的节目嘛，就没有机会跟家里一起团圆。奶奶总是会留一个鸡腿，还有一个我最爱吃的鸡屁股，亲手交给我。她只是要确保我吃得饱。那虽然说看上去并不是很丰富，但是呢，至少这个是妈妈的味道哦。No, too much. Too much. Thank you. Yeah, thank you. Please. Yeah. 好香哦。它这是鸡肉的，然后还有牛肉的。妈妈，Very good. 有没有发现爸爸妈妈有所改变？ অনেক চেঞ্জ হয়েছে, বয়স বেশি হয়েছে, এই কাজ কাম করে আবার ওই বয়সে কাজ করতে পারে না, বিশেষে মা যাবে তো এই যে আমার বিশেষে মাদার আর ফাদার লোক অনেক ব্যথা করে। আমি বাপ হয়ে তাদের খাওয়াইতে পারি না, যদি তাদের লেখাপড়া করাইতে পারতাম, যদি মানুষের মতো মানুষ করতে পারতাম, তাহলে তো আমার পোলাপান আমার সামনে থাকতো।没有办法让孩子留在他的身边。 他会自责，这就是一个爸爸的心。盖班达是布拉马普特拉河及其支流灌溉的流域。5个月没有下雨，河床露出沙洲，才有了少年的游乐场。到了雨季， 这条河却把耕地冲走，淹没农田，淹死牲畜，让人活不下去。যেমন না ওই সময় ক্ষেত খামারে বছরে একবার ফসল হয়, ইরির আবাদ, সেটাও মনে করেন যে বান বন্যা আসিয়ে একদম খাওয়া যায়। যে সময় ধানটা পাকে আসে ওই সময় আসিয়ে বন্যা। সেখন আমি গেলাম ঢাকা, করার পরে 13 বছর করার পরে দুই ভাইকে থুয়ে আর্থিক আর আরিফকে থুয়ে আমরা আবার আসলাম দেশে, রোদের মধ্যে থাকে। খালি যে ছেলেরা কি করছে না করেছে, কি খাচ্ছে না খাচ্ছে, তখন আমরা বেশি একটু টেনশন করি। ওই বেশি টেনশন করার পরে আমি আরও একটু অসুস্থ হয়ে যাই।要怎么成为一个好的爸爸，或者是一个好的妈妈，这个我想没有人可以教你。我打过孩子，当然也是学到我父亲的那个方式。哎呀，这个就是我知道我不应该做的事情。 打完了孩子之后，我第一个流眼泪。在打孩子之前，我先打自己，因为是我没有教好，所以他们要被打。পোলাপানরে বলি যে বাবা তোমরা কারো কোনো অন্যায় করবে না, কোনো কারো ক্ষতি করবে না, নিজের পায়ে নিজে দাঁড়ানোর চিন্তা ভাবনা এখন করতে হবে।我就拿 Arif 的父亲作为一个例子，他不能够在孩子的身边，他也没有经济能力去给予他好的教育，他唯一能做的就是把正确的价值观教给孩子，这也是我想做的。 这几天，在火车站还有车厢内，我看到的贫穷还有拥挤，
可以说是孟加拉底层人的人生缩影。人就是一直在往上爬，一直在想办法去进步。现在我可以大胆地说，我爸爸妈妈都觉得，他们有我这个孩子，他们感到很自豪，很骄傲。